소리. 아! 누구 죽었다고! 어디? 불 켜러 간지 얼마? 아니 움직이시는데. 아 이거 같은데? 그냥 그거 같아요. 그거 아니면 캐리아님 둘 중 하나 아니야 그러면? 그거 뒤집. 관리님이랑 있었어. 설거지 신경 방법 좀. 아니, 오늘 점검이라고. 아, 잠시만, 나 마이크 그 기침 좀. 걸렸대. 소리가 나만 안 들려? 뭐야? 아, 들린다. 뭐야? 때 정비실에서 내려간 다시 내려간 거야 이제. 사보타지 끝. 말하는 다르다는 거지. 정리하면은 이거 망령이네. 아니 나 아니라고. 그럼 좀 기다려봐. 그 사람한테 아무것도 안 보이거든. 맞네. 쾌감 같네요. 아나 망공. 오다 죽은 거 아니야? 알고 보니 망공이면 나 진짜 미친다. 진짜로. 죽이는 거. 이게 아 토끼한테 바뀌었어. 토끼 심리전. 근데 내가 토끼 심리전을 돌려가지고 통신실이나. 대한님 안녕하세요. 내가 말한 거. 낙엽 씨는 어디 있어요? 딱 말해줄게. 나랑 걔랑 테일님 전기실 왼쪽 구석탱이. 네 캐리아님이랑 나겸님이 캐거 뒤에서 딱 끝에서 확실해요, 낙엽님. 나 다 썰었는데. 아까 농땡이라니. 라고 하기는 또 되게 부담스러워. 거의 확정을 지었는데 근데 생각해보니까 불도도 있었고 이게 만약에 좋다 보면 배. 아. 야, 빠이빠이. 지임님 재밌었다. 오케이. 아. 안녕, 안녕.